풀배열 키보드인데 자기식 스위치까지 넣은 특별한 키보드를 찾았다면 키크론 Q6 HQMK입니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 그냥 RGB만 강조한 게이밍 키보드가 아니라 풀 알루미늄 바디에 묵직한 타건감을 담은 커스텀 키보드인데요. 여기에 홀 이펙트 자기식 스위치로 키 입력 깊이를 조절할 수 있고 래피드 트리거 설정까지 지원해서 빠른 입력이 필요한 게임에도 활용 가능합니다. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 정상가 40만 682원, 현재 4,921원 할인된 39만 5,761원에 구매 가능합니다. 40만 682원짜리 키보드를 39만 5,761원에 구매할 수 있는 기회, 남들보다 4,921원 아낄 수 있는 기회인데요. 숫자 키패드가 필요한 업무 환경부터 게임 세팅까지 하나의 키보드로 완성하고 매일 쓰는 책상 위 만족감을 높여주는 제품입니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.